안녕하세요, 옥쌤입니다. 굉장히 오랜만에 찾아뵙는 것 같네요. 자, 오늘은 약수와 배수 중에서요. 우리 반 친구들한테 이 문제를 좀 설명해봤더니 많이 어려워하더라고요. 그래서 이거 다른 친구들도 좀 어려울 것 같아서 한번 이 문제를 짚고 넘어가도록 하겠습니다. 그래서 친구들이 그 단원 평가 봤던 문제 중에 하나인데요. 이 문제를 한번 보시겠습니다. 자, 가로가 8cm이고 세로가 18cm인 직사각형 모양의 색지를 겹치지 않게 이어붙여 가장 작은 정사각형을 만들었습니다. 정사각형을 만드는데 사용한 색지는 모두 몇 장인지 알아보세요 라는 문제로 지금 제시가 되는데요. 잘 보시면 두 가지 문제라고 볼 수 있어요. 첫 번째는 일단 여기 나온 것처럼 가장 작은 정사각형, 가로가 8cm, 세로가 18cm. 밑에 보시면 가로가 8cm, 세로가 18cm인 이 직사각형을요 겹치지 않게 이어붙였대요. 그러니까 무슨 얘기냐면 이런 식으로 붙인 거예요. 이렇게 뭐 옆으로도 붙이고 밑으로도 붙이고. 그래서 계속 뭐 이렇게 뭐 몇 장이 붙일지는 몰라요. 아직 안 풀어봤으니까. 그래서 붙여보고 밑으로도 붙이는데 이때 중요한 건 뭐냐면 가장 작은 정사각형이죠. 그러니까 정사각형이라는 거의 성질이 뭡니까? 가로와 세로의 길이가 어떻다? 같다. 가로와 세로의 길이가 같다라는, 다시 얘기해서 8cm, 18cm를 몇 장인지는 모르겠지만 붙였을 때 가로와 세로의 길이가 똑같아지는 가장 작은 정사각형을 한번 구해봐라. 그게 첫 번째고요. 그 다음에 두 번째는 뭐냐? 그걸 만들었어. 그럼 그걸 만드는데 필요한 색지는 몇 장이냐? 그래서 최종적으로 우리가 알아야 될 것은 바로 요거죠. 사용한 색지는 모두 몇 장이냐? 이건데, 그럼 일단 첫 번째로 문제를 풀기 위해서는 일단 가장 작은 정사각형을 가로, 세로가 몇 센티미터인지 그걸 구해야 되잖아요. 자, 그럼 한번 구해볼게요. 자, 보시면, 자, 가로가 8cm, 그럼 이렇게 보시면은, 가로가 여기도 8cm, 여기도 8cm. 잘 몰라요. 몇 장이 필요한지 모르니까. 그리고 밑에도 18cm씩 쭉 붙일 건데, 잘 생각해 보시면, 가로가 8cm, 8cm, 하나, 둘, 셋, 넷, 쭉쭉 8씩 늘어나고 있죠. 그럼 뭐야? 8의 배수만큼 늘어나고 있죠. 반대로 18cm씩 세로도 어때요? 18cm, 18, 18, 18에서 어떻게 돼요? 여기 아니에요. 자, 18cm씩 쭉 세로 역시 뭐예요? 18의 배수만큼 늘어나고 있죠. 근데 문제에서 봤더니 가장 작은 정사각형. 자, 아까 조건에서 가로와 세로가 같아지는 이러한 사각형의 이름이 뭐예요? 정사각형이죠. 자, 가로가 8의 배수씩 늘어나고 세로가 18의 배수만큼 늘어나는데, 자, 가로, 세로가 똑같아지는 그 길이. 자, 8의 배수만큼 늘어나고 18의 배수만큼 늘어나는데 그 두 배수가 공통으로 만나는 배수. 그럼 우리 뭐라고 했어요? 공배수죠. 두 수의 배수 중에서 공통인 배수는 공배수라고 했어요. 그런데 아까 뭐라고 했어요? 같은 정사각형인데 그 중에서 가장 작은 거니까 공배수 중에서 가장 작은 건 뭐다? 최소 공배수가 된다라는 것이죠. 그러니까 다시 얘기해서 이 문제는 8과 18의 최소 공배수를 일단 구하는 게 첫 번째 조건이에요. 자, 한번 구해볼까요? 자, 일단 문제를 한번 이 부분을 잘 보시고요. 선생님이 지울 거거든요. 잘 보시고, 자, 8과 18의 최소 공배수 한번 구해보도록 하겠습니다.
파란색으로 해볼게요. 우리 배웠으니까 간단하게 이게 구할게요. 8이랑 18의 최소 공배수 구해보면 248, 29, 18. 더 이상 나오지 않겠네요. 그죠? 그래서 2와 4와 다 곱해주면 8, 9, 72라는 값을 갖게 돼요. 자, 여기서 말하는 72는 뭡니까? 가장 작은 정사각형의 가로와 세로의 길이에요. 정사각형의 가로, 세로, 길이. 그렇죠? 어떤 정사각형? 가장 작은. 가장 작은 정사각형의 가로와 세로의 길이가 72cm라는 거죠. 자, 그러면 다 구했네요. 끝인가요? 아니죠. 자, 지금 여기서 말한 게 뭐예요? 사용한 색지를 물어봤죠. 지금 우리 구한 것은 가장 작은 정사각형의 한 변의 길이일 뿐이에요. 자, 그러면 요거를 가지고 한번 문제를 풀어볼게요. 요 위에 있는 문제를 좀 한번 지어볼게요, 선생님이. 자, 한번 선생님이 문제를 한번 풀어볼 건데, 아까 얘기했지만 가로가 8cm, 세로가 18cm인 이 색지를 붙이는데, 가로 세로가 몇 cm라고 했어요? 72cm라고 했죠. 그래서 선생님이 이거를 그림으로 한번 나타내 볼 거예요. 자, 뭐 문제를 푸는 방법에는 뭐 그림으로 나타내거나 뭐 식을 세우거나 뭐 표로 나타내거나 또 예상하여 풀기, 거꾸로 뭐 숫자를 거꾸로 대입해서 푸는 거꾸로 풀기 여러 가지가 있는데, 여러분들 설명하기 좀 쉽게 하기 위해서 그림으로 한번 나타내 볼 거예요. 그리고 이제 요 칸이 넓지 않아서 선생님이 좀 조그맣게 그렸어요. 자, 가로가 8cm인 게 72cm 작은 정사각형을 만들기 위해서는 몇 개가 있어야 될까요? 그렇지, 8개씩 9개가 있습니다. 8, 9, 72니까요. 그죠? 그래서 한번 하나, 둘, 셋, 넷, 9개를 그려볼게요. 자, 좀 오래 걸릴 것 같은데. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 9개가 있죠? 그러면 여러분들 맞겠죠? 뭐 이게 지금 뭐 대충 선생님이 그린 거니까 뭐 길이가 다 72cm 안 되겠지만 어찌되건 8cm씩 9개가 있으면 당연히 72, 8, 9, 72, 72cm가 되겠죠. 그쵸? 요거는 자, 그 다음에 밑에 이거 지울게요. 자, 18cm씩 몇 개가 있으면은 72cm 될까요? 71을 18로 나누면 되겠죠? 몇 나와요? 너무 이상하게 났네. 71을 18로 나누면 몇 나올까요? 6, 8, 4, 32, 4, 8, 32니까 4개만 있으면 되겠죠? 그죠? 그러면은 18cm씩 몇 개? 하나, 둘, 셋, 넷. 그쵸. 가능하겠죠. 그러니까 가로는 8cm를 9개, 세로는 18cm가 하나, 둘, 셋, 4개만 되면은 이게 어찌되건 이런 뭐 형태의 가로, 세로가 72cm인 가장 작은 정사각형이 나올 수 있겠다라는 것이죠. 자, 그러면은 그냥 이왕 그렸으니까 다 그려볼게요. 자, 그림이 좀 이상해도 자, 이해해주세요. 자, 이렇게 되겠죠? 자, 그러면은 지금 여기서 문제가 뭐였어요? 사용된 색지가 몇 개냐고 물었죠. 그러면은 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉,
열하나, 열둘, 열셋, 열넷, 열다섯, 열여섯, 열일곱, 열여덟, 열아홉, 스물, 스물하나, 스물둘, 스물셋, 스물넷, 스물다섯, 스물여섯, 스물일곱, 스물여덟, 스물아홉, 서른, 서른하나, 서른둘, 서른셋, 서른넷, 서른다섯, 서른여섯. 아, 총 몇 장이다? 36장이다. 선생님처럼 지금 다 이렇게 일일이 셀 필요가 없죠. 자, 이럴 경우에는 가루가 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 9개. 9개고요. 그 다음에 가루가, 세로가 하나, 둘, 셋, 4개니까 가로 곱하기 세로 해주면 이렇게 36개가 나오죠. 그래서 자, 이 문제는 일단 여러분들이 기억해둬야 될 게 가장 작은 정사각형. 자, 가로, 세로가 몇 센티미터인, 뭐 8cm, 18이라고 써있지만 뭐 몇 센티미터인 그 직사각형을 가지고 가장 작은, 이어붙여서 가장 작은 정사각형을 만들려고 했다. 이 부분에서 여러분들이 캐치를 해야 되는 게, 끄집어내야 되는 게 뭐냐. 가로와 세로의 길이가 같은 정사각형이라고 하는 개념을 끌어낼 수 있어야 돼요. 그리고 나서 거기서 가장 작으냐고 했으니까, 아, 이거는 가로, 세로의 길이의 공배수 중에서 가장 작은 최소 공배수를 구해서 길이에 몇 개가 들어가는지 이제 파악해내는 거. 이게 첫 번째 조건이고, 그 다음에 사용된 색지가 몇 장이냐라고 물어봤으니까, 이렇게 그림으로 그려도 되고요. 뭐 그림으로 그러니까 사실은 제일 정확해요. 시간은 오래 걸릴 수 있는데, 아니면, 만약에 이제 여러분들이 그렇지 않으면은, 그냥 머릿속으로 계산해서 가로가 몇 개고, 세로가 몇 개니까, 선생님 말한 것처럼 곱하기해서 몇 장이다. 이렇게 해도 되고요. 사실은 방법은 여러 가지가 있어요. 근데 여러분들 좀 쉽게 설명하기 위해서 그림으로 표현했는데, 이해가 됐는지 모르겠습니다. 한번 이렇게 문제를 꼭 한번 다시 한번 풀어보시고요. 약수와 배수는 선생님이 이 문제로 마무리를 짓도록 하겠습니다. 그래서 다음에는 규칙과 대응 부분은 여러분들께 좀 알려드리도록 할게요. 자, 오늘 여기까지 마치겠습니다. 감사합니다.